아파트 시스템 에어컨 전문 법인기업 월드시스템입니다. 이번 현장은 청주 용담 가자마을 이편한 세상 57평입니다. 2004년 준공 구축 아파트로 시스템 에어컨 옵션이 없는 구조였습니다. 천정고 여유가 부족해 인테리어 업체 풀하우스 아이디와 협업, 단내림 작업을 병행해 시공했습니다. LG 시스템 에어컨 프리미엄 5대 거실 18평, 방 8평, 8평, 5평 구성이며 5마력 실외기 한 대가 함께 설치됩니다. 전 실내기 시운전을 완료하고 냉방 테스트를 시작합니다. 온도가 잘 내려가는지 확인하고 배수 테스트까지 전부 점검했습니다. 월드 시스템은 설치자 실명제를 원칙으로 직영 4개 시공팀이 한 세대 한 팀 전담 책임 시공을 진행하며 AS까지 동일팀이 관리합니다. 설치로 끝나는 시공이 아닌 사용 이후까지 책임지는 시스템. 청주 용담 가자마을 이편한 세상 LG 프리미엄 5대 시공 완료. 아파트 시스템 에어컨은 경험과 데이터입니다. 상담 문의 010-7999-5003